నా ఊబర్ వచ్చేసింది. హలో, గుడ్ మార్నింగ్. మీకు సరౌండింగ్స్ చూపిస్తున్నాను. చెట్ల మీద స్టాప్ అయితే వచ్చేసింది. థ్యాంక్ యూ ఫర్ ద రైడ్. చెట్లు చూస్తారు ఒకసారి. ఇదంతా కూడా గ్రీన్ గ్రాస్ అన్నమాట. అసలు మీకు ఎక్కడ కూడా గ్రీన్ గ్రాస్ కనపడట్లేదు చూడండి. ఫోటోలో చూపించినట్టుగా అదంతా గ్రీన్ గ్రాస్ ఉన్న ఏరియా అన్నమాట. అసలు ఎక్కడ కూడా గ్రాస్ లేకుండా మొత్తం ఐస్తో కవర్ అయిపోయింది చూడండి. సరే అయితే మరి that's all for today's video. Bye. Please like, share, comment and subscribe to my channel. Bye.